కొద్ది రోజులుగా తెలుగు రాష్ట్రాల్లో హాట్ టాపిక్ అవుతున్న వారిలో యంగ్ హీరో అభిజిత్ ఒకడు. సినిమాలో నటించిన పెద్దగా ఫాలోయింగ్ అందుకోలేకపోయిన అతడు బిగ్ బాస్ 4వ సీజన్లోకి ఎంట్రీ ఇచ్చిన తర్వాత మాత్రం విపరీతమైన క్రేజ్ని సొంతం చేసుకున్నాడు. దీనికి కారణం హౌస్లో ఎంత కూల్ అండ్ కామ్గా ఉండడమే. దీనికి తోడు మైండ్ గేమ్తో పలు టాస్క్లు గెలవడము అతన్ని హైలైట్ చేసింది. ఇలాంటి పరిస్థితుల్లో అభిజిత్ పేరిట నేషనల్ రికార్డ్ నమోదైంది. బిగ్ బాస్ చరిత్రలో ఈ ఘనత సాధించిన తొలి కంటెస్టెంట్గా నిలిచాడతడు. శనివారం మధ్యాహ్నం నుంచి #కింగ్ ఆఫ్ హాట్స్ అభిజిత్ అనే హ్యాష్ట్యాగ్ను ట్విట్టర్లో ట్రెండ్ చేయడం మొదలుపెట్టారు అభిజిత్ ఫ్యాన్స్. ఈ హ్యాష్ట్యాగ్ వరుసగా ట్వీట్లతో దూసుకుపోతోంది. ఫలితంగా ఆదివారం ఉదయం 9 గంటలకు అంటే 15 గంటల్లో 5 లక్షల ట్వీట్ నమోదు చేశారు ఫ్యాన్స్. దీంతో అభిజిత్ పేరిట మరో రికార్డును క్రియేట్ చేశారు. ఇది దేశవ్యాప్తంగా ట్రెండ్ అవుతోంది. గతంలో హ్యాపీ దివాళీ అభిజిత్ అనే ట్యాగ్తో కొన్ని లక్షల ట్వీట్స్ చేసిన అభిజిత్ ఫ్యాన్స్ ఆ తర్వాత #వి అడ్మైర్ అభిజిత్, #కింగ్ ఆఫ్ హాట్స్ అభిజిత్ అనే ట్యాగులతో 5 లక్షల ట్వీట్లు దాటేశారు. దీంతో పలుమార్లు 5 అంతకంటే ఎక్కువ లక్షల ట్వీట్లు అందుకున్న ఏకైక బిగ్ బాస్ కంటెస్టెంట్గా అభిజిత్ నేషనల్ రికార్డును నమోదు చేశాడు. దీంతో ఫ్యాన్స్ ఖుషి అవుతున్నారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్ కోసం పక్కనే ఉన్న గంట సింబల్పై క్లిక్ చేయండి.